때 같이 잘 때 너 발베개 깔아줄 때 너의 목 건강 위해 내 키가 좀만 컸으면 좋겠어 네가 만나던 키 큰 애들 보다 그리고 손도 조금만 더 컸음에 오오오오오 너무 빡치다 바로 긴 접어지건 난 가슴 엄마 노래는 어떻게 해야 되느냐 날 아팠으면 말을 하려 전화 좀 그만했으면 좋겠어 특히 너네 양화대교 지나갈 때 그래 그래 그 노래 좋아해 근데 그 자리가 뭐 complex whoa, whoa, whoa. 숨겨놨던 여러분 뭐라고 이 노래 그냥 해지지 않았음에 이 노래
너무 늦었네 벌써 오늘따라 밤이 너무 길어 문자를 샀다 고쳤다 하다가 아쉬워 방금 보낸 문자가 답장을 기다리는 이 시간이 너무 길어 안저 무저 못하는 내 모습이 안타까워서 약속도 없는 밤거리로 나와서 어두웠어 누군거려 사춘기 중학생처럼 바람 물이 켜졌어 꼼짝 못하고 날 걸렸어 나 감당하기 힘든 일을 걸렸어 나 못 멈춰 baby 넌 웃을 때 웃을 때 콧구멍이 커졌는데 그건 위험해 내 앞에 서면 괜히 수줍게 어려운데 그러고 보면 내가 어떻게 너는 왜 속말을 들어
비 오니까 좋네요. 나를 아스팔트 냄새 우산 아래 막다른 어깨 마침대에 보는 작은 진단서에 둘만이 나는 사소한 약속에 있어 평소보다 더 차려입고 꽂혀있던 머리 넘겨붙고 오늘은 정원에서 꽃을 꺾을까 만나기로 했고 카페에서 둘이 항상 앉던 자리에서 밀크티 주문했어 꼬꼬꼬꼬 이 두 분이 약간 반기면 바닥이 묻어 빗소리다 고마워 잘안 부딪혀 밤새 어둠이 기력이 우려니 빙빙 돌아가는 내 전목마처럼
수밖에 없었어요. 제 파트가 거의 없어가지고 너무 가보면은 약간 날로 먹는다는 소리를 들을 수 있어서 짧게 불렀어요. 여기 머무를 수 있는 시간이 정해져 있어요. 그래서 아쉽네요. 분위기가 너무 좋은데 관객과 이 정도의 거리가 있는데도 뭔가 가까이 있는 것 같은 기분이 드는 공연 정말 오랜만인 것 같아요. 뭔가 받아들여주시는 그런 기분이어서 너무 행복하게 노래하고 있어요. 잘 아시는 노래 한 곡 더 불러드릴게요. 이제 마지막 곡 남겨놓고 있습니다. 이 노래는요, 많은 어르신 분들께서 제 이름이 아닌 양화대교로 실제로 제 이름을 양화대교로 알고 계시는 어르신 분들이 꽤 많았습니다. 양화대교라는 이름이 있을 수 있나요? 아무튼 그리고 두 번째로는 자이언트입니다. 자이언트 우리 딸이 팬이야.
그리고 양화대교 이 두 가지가 저를 있게 하는 그런 음악인 것 같아요. 이 노래가요. 이 노래 불러드릴 건데요. 뒤에서 뭐 한 팀밖에는 못 마주쳤지만 좋은 노래들이 많이 흘러 나오고 있더라고요. 그래서 노래를 들으면서 저도 예전에 경연 같은 거 나갔었거든요. 그래서 그 옛날 기억이 떠오르면서요 기분이 묘했습니다. 말투가 왜 이런지 모르겠네요. 동물의 숲 캐릭터 말투처럼 오리라잖아. 오리라 오리라. 그래서 이 노래가요 그 제가 한참 슬럼프에 빠져 있을 때 만든 곡입니다. 그 양화대교라는 노래가 제가 데뷔를 하고부터 반응이 좀 괜찮았어요. 그래서 많은 커뮤니티들에서 와 뭐 얘 뭐 이런 애가 나타났네 이러면서 좋은 반응을 해주셨는데 제가 유독 상처를 받았던 댓글이 하나 있었어요. 그 댓글이 뭐였냐면요 그 댓글이 그 자이언티는 감탄주지만 감동 주기 어려운 아티스트인 것 같다 라고 댓글이 달려있어서 근데 신경 안 쓰였거든요. 근데 이상하게 자꾸 마음에 걸리는 거예요. 그렇게 한 9달을 창작을 못하고 있다가 그 쓴 곡이에요. 그래서 뭔가 누가 감동을 느꼈으면 해서 만든 곡은 아니지만 저도 모르게 그런 필요를 느끼고 있었던 것 같고요. 그런 감정적인 울림을 만드는 음악을 처음 시도해본 그러니까 계기 같은 곡입니다. 아무튼 이 노래를 선 보여드리고요. 저는 갈 건데 시간이 많이 없어요. 그래서 마지막으로 홍보만 하자면요, 자이언티는 음악 계속 내겠습니다. 그리고 요새 사실 제가 회사를 하고 있어요. 스탠다드 프렌즈라는 이름의 회사인데 기리보이, 원슈타인, 피셔맨, 슬럼 이런 아티스트들이 소속되어 있는 회사입니다. 열심히 하고 있는데 아무래도 일을 병행하다 보니까 조금 치여서요 아티스트로서 집중을 잘 못했어요. 근데 지금 다시 밸런스를 찾았습니다. 그래서 좋은 곡들 많이 낼 테니까요 꼭 들어주시고요. 그리고 콘서트나 이런 것들 하게 되면 관심 있으시면 해주시면 감사하겠습니다. 그리고 뒤에 있는 친구는 발로라는 프로듀서 아티스트 세븐스마이터 DJ 제 친구고요. 이쪽도 음악 많이 들어주세요. 발로입니다. 이제 말을 줄이고요. 여러분 너무 반가웠고요. 다음에 또 볼 수 있으면 좋겠습니다. 좋은 밤 되세요. 보면 항상 양화대교 아침이면 머리맡에 놓인 별사탕에 라면 땅에 새벽마다 퇴근하신 아버지 주머님 기다리던 어린날의 날 기억하네 엄마 아빠도 누나 나는 막둥이 귀염둥이 그날의 날 기억하네 yeah. 행복하자 행복하자 아프지 말고 아프지 말고 행복하자 행복하자 아프지 말고 우리 엄마 아빠 강아지도 이제 나를 봐라 전화가 오네 내 어머니네 뚜루루루 받은 철진네 어디냐고 물어보는 말에 양화대교 양화대교 엄마 행복하자
좀 아프지 말고 행복하자 행복하자 아프지 말고 그래 그때는 어릴 때는 아무것도 몰랐네 그 다리 위를 건너가는 기분을 어디시냐고 어디냐고 여쭤보면 아버지는 항상 양화대교 양화대교 이제 나 서있네 박수 부탁드릴게요. 좋은 공연 잘 들었습니다. 아, 역시 노래 좋아요. 네.